รงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจั๋นทร์ตี้ 19 เดือนกุมภาพันธ์ วันอาทิตย์ โต้ษ วันอาทิตย์ตี้ 18 เดือนกุมภาพันธ์ พุทธศักราช 2567 ซึ่งตรงกับเดือน 3 ใต้ เดือน 5 เหนือ ขึ้น 9 ค่ำ วันนี้เป๋นวันหยุดก๋านหยุดงาน แล้วก็เป๋นวันเสียประจ๋ำเดือน เดือน 5 นี่เสีย 2 วัน เสียติดกับจั๋นทร์ ต๋ามปกติ ปฏิทินของวัดธาตุคำเจียงใหม่ วันเสียนั้นก็พึงเว้นจากงานอันเป๋นมังคละ เป๋นมงคล เช่นว่ากิ๋นแขกแต่งงานขึ้นบ้านใหม่ เฉลิมฉลองต่างๆ ก็พึงงดเว้นวันเสียประจ๋ำเดือน วันนี้อากาศท้องถิ่นก็หนาวพอสมควร บ่หนาวเถิงกับตี้จะสั่นก๊อบก๊อบก๊อบ เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ ก็ต๋ามกำโบราณก็อู้กั๋นว่าจานั้น แต่ความเหน็บความหนาวในสมัยโบราณก่อนมาเถิงปัจจุบันนี้มันก็เปลี่ยนแปลงไป บ่าเดี่ยวนี้เปิ้นว่าภาวะโลกร้อน ญาติโยม ภาวะโลกร้อน เกิดจากภัยธรรมชาติ น้ำแข็งขั้วโลกเหนือละลาย ละลายก็ทำหื้อมีภาวะโลกร้อน แล้วก็ในช่วงนี้เปิ้นก็ห้ามบ่หื้อเผาป่าเผาหยัง ทำหื้อควันหมอกไฟเป๋นพิษ PM.25 ตี้เฮาหายใจ๋เข้าไปเนี่ยมันเป๋นฝุ่นเล็กๆ นะ มันไปสะสมหมักหมมอยู่ในร่างกายของเฮาตี้ปอด เนี่ย ทำหื้ออากาศระบบหายใจ๋อาจจะเป๋นหวัดเป๋นไข้เป๋นอาน เป๋นหวัดนี่ก็หายยาก ญาติโยม หายยาก จะต้องพักผ่อนอยู่กับตี้กับตาง อยู่กับตี้กับตาง ไปปะไปปบกั๋นบ่ค่อยได้ มันติดต่อกั๋นไว ติดต่อกั๋นเวย เพราะว่าระบบก๋านหายใจ๋ในปัจจุบัน เฮาอาศัยอากาศหายใจ๋เข้าไป ตี้ฝุ่นละอองธุลีอากาศนั้นมันมีพิษมีภัยหลายอย่าง ต้องระมัดระวัง ตางตี้ดีแล้วเฮาก็ควรตี้จะสวมหน้ากาก สวมผ้าอนามัยตี้ป้องกั๋นไว้ ไปในตี้ชุมชน ไปในตี้แออัด นี่ก็แจ้งญาติโยมต้านสาธุชนตังหลาย ก็วันสำคัญของวันมาฆบูชา คือวันตี้ 24 เนี่ย ญาติโยมนะ จะเป๋นวันสำคัญในตางพระพุทธศาสนา เป๋นวันมาฆบูชา ในช่วงตั้งแต่สัปดาห์ ตั้งแต่วันตี้ 19 เป๋นต้นไป ก็เฮาก็จะได้ดูแลวัดวาอารามหื้อมีความสะอาดสะอ้าน ช่วยกั๋นปัดเผี้ยวปัดกวาด ทำความสะอาดเช็ดถู วัดวาอารามเป๋นตี้ไหว้ตี้สาตี้สักการะบูชา ของหมู่เฮาและต้านตังหลายจาวพุทธทุกผู้ทุกคน มีส่วนร่วมในก๋านจังรงรักษา พอเถิงวันมาฆบูชามา เฮ เฮาก็มีวัดตี้สะอาดรื่นรมย์ เป๋นวัดตี้สะอาดรื่นรมย์ เป๋นรมณียสถาน วัดในปัจจุบันนี่ หลวงพ่อก็ต้องก๋านหื้อมีความร่มรื่น เป๋นวัดตี้มีต้นไม้ต้นตอก ปลูกดอกปลูกดวง เหลียวผ่อไปตังใดก็มีความชุ่มชื่นเบิกบานแจ่มใสเขียวชอุ่มไปทั่วนะ ต้องก๋านตี้จะหื้อวัดเป๋นรมณียสถาน เป๋นตี้พักผ่อนหย่อนใจ๋แก่ศรัทธาญาติโยม เข้าไปแล้วมันเย็นอกเย็นใจ๋ บ่ใจ้ว่าไปสร้างหยังเต็มไปด้วยคอนกรีต คอนกรีตก็ตังปื๊นก็ปูคอนกรีต ตังกุฏิอะหยังต่างๆ ก๋ำปงก๋ำแปงเป๋นคอนกรีตไปหมด พอแดดฮ้อนออกมา ปิวแดดปิววิดวิดวิด ก็ทำหื้อก๋านดูดซึมเอาอากาศตี้มันฮ้อนเข้าไปในต้นไม้ก็ดี พื้นดินก็ดีนะ มันเป๋นผลสะท้อน หื้อเฮาได้มาได้รับผลกระทบจากภาวะโลกร้อนนั้น เพราะฉะนั้นก็ขอหื้อวัดวาอารามต่างๆ ตี้ป้อแม่ปี้น้องได้เข้าวัดเข้าวามีส่วนร่วม ได้ปาหื้อตุ๊เจ้าพระสงฆ์แนะนำชักชวนกั๋นปลูกต้นไม้ต้นตอก ต้นไม้ต้นตอกประดับประดาวัดวาอาราม บางวัดเต้าตี้ไปหันนี่ โอ้ เปิ้นปลูกพืชผักผลไม้กิ๋นได้ ญาติโยมนะ นี่น่าสรรเสริญยกย่อง อย่างเมื่อเดือนตี้แล้วนี่ก็ไปตี้วัดคลองศิลา วัดสันทรายคลองน้อย ข้างๆ วิหารเปิ้นปลูกกะหล่ำ ญาติโยม ปลูกกะหล่ำนี้ก็เป๋นก๋านปลูกโชว์ ปลูกโชว์ ขึ้นหัว ขึ้นกาบ งาม แล้วก็เปิ้นว่าถ้ากะหล่ำมันเข้าหัวแล้วก็ได้ตัด เอาจะไปแจกญาติโยม เอาไปทำสำรับกับข้าว ตังบ้านตังจองมีก๋านมีงาน เอาไปจ้วยเหลือกั๋น แล้วก็ใผมาปลูก ก็ศรัทธาญาติโยมตุ๊เจ้าพระสงฆ์จ้วยกั๋นปลูกกั๋นฝัง นอกจากนั้นก็ฝากไว้เรียกว่า สมุนไพรใกล้ตัวนะ สมุนไพรใกล้ตัวนั้นคือปลูกฝังไว้ เป๋นผักจี หอมป้อม ตะไคร้ จักไคร้ ขิงข่า คืออยู่ตี้วัดตี้วา ตี้ส่วนกลาง ญาติโยมไปวัดก็เอาไปปลูกเต๊อะ บ่เป๋นหยัง ว่าถามตุ๊เจ้าตวย ว่าจะปลูกตรงไหน ตั๊ดใด ข้างก๋ำแปงกาตี้ไหนมันมีน้ำ ปอตี้จะรด ปอตี้จะดูแล หื้อมีความชุ่มชื่นเบิกบานแจ่มใส วัดต้องเป๋นรมณียสถาน เป๋นวัดตี้ โอ้ ขึ้นไปเข้าไปแล้วเย็นอกเย็นใจ๋จื้อจื้อจื้อนะ อันนี้ฝากไว้นะ ญาติโยมต้านสาธุชน วันนี้ได้มาปะมาปบ จะเอาเรื่องของความสำเร็จมาฝากหื้อแก่ศรัทธาญาติโยม เรื่องความสำเร็จเรียกว่าปุคคลกถา ว่าด้วยบุคคลผู้ได้รับความสำเร็จ เฮาก็ต้องมานั่งคิดพิจารณาดูว่าบุคคลตี้ประสบความสำเร็จนั้น มันเป๋นจาใด ตี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก ตี้เปิ้นได้จารได้เขียนเอาไว้ว่า ปฏิรูปการีสุทุรวา อุฏฐาตา วินทเตทนัง อาเจนะวิตติง ปโปติ นะทัง ทิฏฐาติ ทันทติ แปลว่า ผู้ทำการงานที่เหมาะสม เอาธุระ เพียรยืนหยัด ยอมหาทรัพย์ได้ ผู้มีสัจจะย่อมได้รับการยกย่องให้เกียรติ เป็นผู้ให้ผูกไมตรีไว้ได้ อันนี้แปลเป็นไทยขยายใจความว่า การทำการทำงาน การทำการทำงานอันเหมาะสม เฮา เปิ้นหื้อเฮาเป๋นผู้นำ ผู้นำหมู่บ้าน ผู้นำอำเภอ ผู้นำตำบล เฮาก็เอาธุระในการทำนั้นโดยบ่ขาดตกบกพร่อง ผู้นำนี่ต้องเป๋นผู้เสียสละ เพียรยืนหยัด ย่อมหาทรัพย์ได้ มีทรัพย์สินเงินทอง มีหยังตี้จะจ้วยในระดับหมู่บ้าน ตำบล อำเภอ เฮาก็จ้วยกั๋น และก็ผู้มีสัจจะย่อมได้รับการยกย่องให้เกียรติ ผู้ให้ย่อมถูกไมตรีไว้ได้ ผู้มีสัจจะ สัจจะนี่สำคัญนะญาติโยมนะ สัจจะคือความจริงใจ จริงใจต่อตนเอง ต่อครอบครัว ต่อลูกน้องป้องปาย มักจะได้รับความยกย่อง ผู้มีสัจจะ มีความจริงใจ อันนี้เป๋นเรื่องสำคัญ เยียะหยังหื้ออย่าไปขาดสัจจะ มีขาดสัจจะ สัตย์ซื่อ อย่างนักการเมืองนี่ญาติโยมนะ นักการเมืองระดับท้องถิ่น ระดับอำเภอ ระดับตำบล ระดับจังหวัด ระดับประเทศ สส ก่อนตี้มาหาเสียงบอกว่า จะทำสิ่งนั้นสิ่งนี้ จะจ้วยเหลือปี้น้องประชาชน หื้อได้รับอยู่ความสุขร่มเย็นเป๋นสุข พอได้รับแต่งตั้ง ได้รับเกียรติ ได้รับยกย่องไป คัดเลือกไปแล้ว เลอะเมินเฉย เมินเฉยต่อคำตี้หื้อสัจจะแก่ปี้น้องสิบซาวจาวบ้าน ญาติโยม อันนี้หื้อจ๋ำไว้ จ๋ำไว้ คราวหน้าต่อไปก็จะบ่ต้องเลือกคนตี้ขาดสัจจะ ขาดความจริงใจ๋ ขาดความสัตย์ซื่อ ถ้าเขามาเลือกตั้งแหม ถ้าเขาแจกสตางค์นี่เอาติ๊กๆ แต่บ่ต้องเลือก เลือกเข้าไปบ่เป๋นมรรคเป๋นผลหยัง นี่ฝากไว้นะญาติโยม นี่สัจจะนี่พระพุทธเจ้ายกย่องว่า เป๋นบุคคลตี้น่ายกย่องเทิดทูน ได้รับเกียรติจากชุมชน จากสถานที่ต่างๆ นี่เรื่องของสัจจะ นี่ฝากไว้ ปุคคลกถาว่าได้บุคคลผู้ได้รับความสำเร็จ คือเอาธุระเอาใจ๋ฝักใฝ่ต่อหน้าที่การงานของตนเอง โดยเอาสัจจะเป๋นสัตย์ซื่อ เป๋นความตั้งมั่นในการดำเนินชีวิต นี่เป๋นข้อนึ่ง เรียกว่าปุคคลกถา ต่อไปแหมข้อนึ่งเอามาฝากคือแก่ศรัทธาญาติโยม พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกเช่นเดียวกั๋น หน้าตี้ 20 ณ เล่มตี้ 25 หน้า 580 ขุททกนิกาย สังยุตตกนิบาต สังยุต สัลลยูตมหาวรรค พระพุทธเจ้าว่า ชีวิต เรื่องของชีวิตอะ อนิมิตตมนันตานัง มัจจานัง อิทะชีวิตัง ทะรีจัญจะ ปริตัญจะ ตัญจะ รุกเขนะ สัญยุตัง แปลว่า ชีวิตของสัตว์โลกทั้งหลาย ไม่มีนิมิตเครื่องหมายให้รู้ได้ว่าจะเป็นอยู่ได้อย่างไร ทั้งชีวิตนั้นหรือสั้นนิดเดียว ทั้งลำบากยากเข็ญประกอบด้วยความทุกข์ พระพุทธเจ้าว่าชีวิตของสัตว์โลกเนี่ย บ่ได้มีนิมิตหมายเครื่องหมายหื้อได้รู้ว่าจะเป็นอยู่นานเต้าใด เพราะว่าเฮาฮู้แต่วันเกิด เฮาบ่ฮู้วันต๋าย เจ๊างายขวายค่ำฮู้กั๋น แต่วันต๋ายตี้ชีวิตตี้จะมาประสบข้างหน้านั้น บ่สามารถตี้จะฮู้ได้ว่า เฮาฮู้วันเกิด เฮาบ่ฮู้วันต๋าย เพราะฉะนั้นชีวิตคือเฮาไหล มันไหลไปติ๊กๆ ชีวิตตี้เฮาได้ตึงวันนี่ก็ หมายความว่าชีวิตเฮาก็หมิ่นสั้นไป หมิ่นสั้นไป เพราะอย่าได้ประมาท ทั้งชีวิตนั้นมันสั้นนิดเดียว คือในช่วงของชีวิตตี้เฮามีอยู่เนี่ย มันลำบากยากเข็ญ ญาติโยม ประกอบด้วยความตุ๊กข์ทางก๋ายทางใจ๋นะ เหมือนกั๋นหมดนะ เหมือนกั๋นหมด แล้วแต่เฮาจะได้ปลดปลงใจ๋อย่างใด ว่างเมื่อใดเฮาก็ทำจิตใจ๋หื้อสงบเย็น หาความสุขส่วนตั๋วส่วนใจ๋ ไหว้พระสวดมนต์ ถือศีลธรรมกรรมฐาน ทำจำเพาะส่วนต๋นนะ ก่อนจะหลับจะนอนไหว้พระสวดมนต์ ตื่นขึ้นมาไหว้พระสวดมนต์ สร้างคุณภาพชีวิตหื้อมีความสุข เพราะว่าชีวิตเฮาเนี่ยมันบ่ยืนบ่ยาว มันน้อยนิดเดียว ลัดมือเดียว ชีวิตนี้น้อยนัก ญาติโยม เหมือนกับเฮาตะล่อมน้ำลายไว้ตี้ป๋ายลิ้น เฮากลืนกิ๋นเมื่อใดสั้นนิดเดียว ชีวิตของเฮาเหมือนกับน้ำค้างบนยอดหญ้า ต๋อนเจ๊านี่ตื่นขึ้นมา น้ำค้างบนยอดหญ้าใสมองมองแมงแมง พอถูกแสงสาดของพระอาทิตย์ หายไปพริบต๋าเดียว ชีวิตของคนเฮาเหมือนเส้นด้าย จะปุดจะขาดเมื่อใดบ่ฮู้ ชีวิตของคนเฮามันนิดเดียวเหมือนกับมีดฟันน้ำ มีดฟันน้ำบ่หันรอยมีดฉันใด มันก็สั้นก็มีอย่างนั้น เพราะฉะนั้นพระพุทธเจ้าสอนหื้อเฮาจะได้ไปดำรงตนตั้งอยู่ในความประมาท เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากเดียไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมืองของเฮา อู้เถิงชีวิต ตะวานี้ก็ได้ไปส่งศพ ปี้สาวของท่านพระครูไพบูลย์ธรรมนิเทศ จื้อว่าปี้เพิ่ม อินคำ อายุ69 ปี๋ ณ ตี้วัด ณ ตี้บ้านป่าฮวก อำเภอชัยปราการ นั่งอู้กั๋นในตี้สุสานป่าจ๊า ท่านพระครูว่า ครอบครัวของเปิ้นน่ะ แม่เปิ้นมีลูก11 คนนะ แม่มีลูก11 คน และลูกคนสุดท้ายเนี่ย คลอดออกมา แม่ฮกบ่ออกว่ะ ฮกบ่ออก ฮกบ่ออกก็ต๋อนนั้นปี๋ 2511 วิทยาการก๋านแพทย์ โรงพยาบาลต่างๆ มีก้าสุขศาลา เอาไปตี้ไหนก็เป๋นตี้ลำบาก ก็เลยเสียชีวิตไป ด้วยอายุขัยยังหนุ่มได้38 ปี๋ ต๋อนนั้นแม่เปิ้นได้อายุ38 ปี๋ และต๋อนนั้นเปิ้นก็ จี๊หื้อดู ท่านพระครูก็ว่า ตี้ฝังแม่เนี่ยอยู่ในสุสานป่าจ๊าเนี่ย แต่บ่าเดี่ยวนี้บ่ฮู้ดาวละ แต่ก่อนนี่เปิ้นเป๋นพระเป๋นเณรว่าแม่เปิ้นฝังไว้ข้างๆ จอมปลวก และจอมปลวกนั้นก็ถูกทำลายไป ถูกบดบังไป ถูกหายไป แล้วก็วันหลังลูกหลานก็มากั๋นพร้อมตี้หลุมศพแม่ มากราบคารวะไหว้สา เปิ้นได้ช่างชีวิตของลูกขึ้นมา ประมาณเกือบจะ10 คนน่ะ 10 คน คนสุดท้ายเสียชีวิตไป นี่ก็อู้จ๋ากั๋นไว้ว่า แผ่นดินกบหน้า บ่หันปิตามารดาของตนเอง แต่ว่าท่านพระครูก็ว่าบ่ได้ประมาทนะ หลวงพ่อ พยายามทำบุญสุนตาน กิ๋นข้าวสลากฮากไม้ ทำบุญสุนตาน ตานหื้อแม่เสมอ หื้อจิตวิญญาณของแม่ได้รับรู้และอนุโมทนา แล้วก็ถามว่านามสกุลอินคำมาจากตี้ไหน ปุ้นมาจากบ้านหางดงเจียงใหม่ มาสร้างหลักปักฐานตี้ บ้านแม่คา จากแม่คาก็ย้ายไปบ้านต้า แต่ว่านี่เปิ้นเสียศพปี้สาว จื้อว่าแม่เพิ่ม แม่เพิ่มอินคำ จื้อว่าเป๋นพ่น แม่พ่น แม่พ่นอินคำ ต๋อนตี้จื้อว่าแม่พ่นนั้นป้อตั้งจื้อไว้แม่พ่น เพราะว่าเครื่องบินไอพ่น เปิ้นมาลงตี้เมืองฝางเสียงดังแต่ก่อน สนามบินเมืองฝางนี่อยู่ทางทิศ ตะวันออกของบ้านป่าบงเวียงเน่อญาติโยมนะ แนวหนทางเครื่องบินน่ะ คนเก่าคนเดิมจะฮู้อยู่ เปิ้นมาลงตี้สนามบินเมืองฝาง แต่ในปัจจุบันนี้สนามบินนั้นก็เป๋นไฮ่เป๋นนา เป๋นตี้อยู่ตี้อาศัยของคนไปหมดแล้ว อย่างนี้เป๋นต้น นี่อู้เถิงชีวิตนะญาติโยม ชีวิตเฮาเนี่ยมันปกติเกิดมา มันชีวิตเนี่ยอายุขัยบ่เต้ากั๋น บางคนต๋ายเสียแต่ในต๊องในครรภ์ บางคนเกิดมาต๋าย บางคนได้14 15ต๋ายก็มี ได้คนได้100 ปี๋ป๋ายบ่ต๋ายเตื้อก็มี เฮาบ่ฮู้ว่าชีวิตตี้เฮาดำเนินตึงวันเนี่ย มันจะมาจุดจบเมื่อใด แต่เมื่อชีวิตบ่ฮู้ว่ามันจะจูจุดจบเมื่อใดนั้น เมื่อมีจิตยังดังสาบ เมื่อมีชีวิตอยู่ ก็ขอหื้อเฮาอย่าได้อยู่อย่างความประมาท พลาดพลั้ง ความประมาทเป๋นตางแห่งความเสื่อมเสีย บ่มีโอกาสตี้จะได้สร้างสมคุณงามความดี เ เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากดีเอาไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมือง เนี่ย เฮาได้เกิดมา เฮามีบรรพบุรุษเสียชีวิตไป อย่าไปลืมป้ออุ๊ยแม่อุ๊ย ป้ออุ๊ยแม่อุ๊ย ป้อแม่ปี้น้องตี้ล้มหายต๋ายจากไป นึกเถิงเปิ้นเมื่อใดคราวใดก็ทำบุญอุทิศหยาดน้ำหมายตานไปหื้อแก่ป้ออุ๊ยแม่อุ๊ย บรรพบุรุษบรรพชนตี้เปิ้นได้สร้างบ้านแป๋งเมือง ได้บุกได้เบิก ได้ทำไร่ไถนาหื้อเฮาอยู่ได้อยู่สุขสบาย ในชีวิตนี้ก็จะไปลืมบุญคุณของท่านเหล่านั้น เพราะชีวิตอยู่ด้วยก๋านรักษากายวาจ๋า จิตใจ๋ของเฮาหื้ออยู่กับสังคม ปัจจัยสี่ คืออาหารก๋านกิ๋น ผ้าผ่อนต้อนสบาย ตี้อยู่อาศัย ยารักษาโรค ตึงวันตึงวันนี้เฮาก็อาศัยปัจจัยสี่ ปัจจัยตี้ห้า ปัจจัยตี้หก ก็คือรถยนต์พ่องอะหยังตี้อยู่อำนวยความสะดวก เมื่อเฮาได้ใจ๊ได้สอยสิ่งเหล่านั้นมีคุณกับเฮา มีประโยชน์กับเฮา จะไปลืมนะ จะไปลืม ทั้งตี้มีชีวิตก็ต๋าม บ่มีชีวิตก็ต๋าม จะไปลืมบุญคุณของป้อของแม่ ของสถานตี้อยู่ตี้พักพาอาศัยนะ แผ่นดินตี้หยังหื้อเฮาอยู่อาศัยได้สุขสบาย ญาติโยมจะไปท้อแท้ใจ๋ว่าเฮาเกิดมาเนี่ย ป้อแม่บ่มีหยังหื้อเฮา ทรัพย์สมบัติสลิงคารยังบ่มี แต่เปิ้นหื้อชีวิต หื้อเลือดเนื้อเฮามาต่อสู้กับโลกนี้ ใผบ่ได้หาบเอาข้าวเอาของเงินทองมาจากต๊องป้อต๊องแม่ มาฮิมาหา มาร่ำเรียนศึกษาในโลกปัจจุบัน เมื่อมีความรู้ มีก๋านศึกษา มีความขยันหมั่นเพียร คนนั้นย่อมหาทรัพย์ได้ หาทรัพย์มาเลี้ยงตนโดยปัจจัยสี่ คือตี้อยู่ตี้อาศัย อาหารก๋านกิ๋น เครื่องบริโภค เอาบริโภคตังหลาย และของตี้เฮาใจ๊เฮากิ๋นตึงวันนี้หื้อแบ่งปันกั๋น ญาติโยม แบ่งกั๋น จะไปบริโภคจ๋ำเพาะผู้เดียว เฮาต้องเปิ้งปะอาศัยปี้น้อง เปื้อนพ้องเกิดมาร่วมท้องอาครเดียวกั๋น จะไปเกลียด จะไปจัง จะไปโลภ จะไปอังกั๋น จะไปเอาเปรียบกั๋น จะไปฟ้องร้องกั๋นเรื่องทรัพย์สมบัติต่างๆ มันน่าละอายนะ น่าละอายญาติโยม เฮานี่ละอายยิ่งกว่าสัตว์นะ สัตว์อย่างสุนัขหมาเนี่ยญาติโยม พอเถิงเวลาผสมพันธุ์มันก็มาผสมพันธุ์ สมพันธุ์แล้วมันไปควงกับคนนั้น คนตี้บ่สมพันธุ์แล้วมันก็บ่สนใจ๋ละ มันบ่ได้ไปอิจฉาต๋าร้อน บ่ได้หวาดระแวง แต่เจ้าฟังข่าวไอ้เล็กกฤษดาว่า โอ้ ผัวเอามีดไปปาดคอเมียว่ะ ระแวงเมียจะมีชู้ อยู่กั๋นเป๋นคนเป๋น 30 กว่าปี๋ ยังระแวงอยู่ ญาติโยม มันบ่ปลงนะ บ่ปลงบ่ปล่อย บ่คิดเถิงตังหน้าตังหลัง แล้วก็ลูกเต้าเข้าปั้นอยู่ส่ำปี้ส่ำป๊อ ผัวก็ไปติดคอก เมียก็ต๋าย แล้วก็อยู่กับใผเนี่ย มันบ่กึ๊ด เรียกว่าคนสะดือหิ้น สะดือหิ้นบ่กึ๊ดยาว ญาติโยม ต้องกึ๊ดยาวๆ กึ๊ดต่อไปเฮาจะเยียะจะได้แก้ไขอย่างใด หื้อปลงปล่อยวางนะ ถ้าเปิ้นมีจู๊มีนางตี้ก็ปล่อยเปิ้นไปเหีย ปลงเหีย อย่างเฮาหื้อตาน อย่างพระเวสสันดรหื้อตาน พระนางมัทรีหื้อตานกัณหาจารีเนี่ย เปิ้นก็หยาดน้ำหมายตาน เน่อ เมื่อเปิ้นบ่ใค่อยู่กับเฮา บ่ใค่กิ๋นกับเฮา บ่ดำเนินชีวิตอยู่กับเฮา ก็ปล่อยเปิ้นไป หยาดน้ำหมายตาน แป๋งขันย่งหื้อ บางท่านบางคนเนี่ย แป๋งปันส่งหื้อ แป๋งขัน บ่ใจ้แป๋งปัน แป๋งขันส่งหื้อ เอาไปเกณฑ์หื้อแก่คนนั้นคนนี้ว่า เออ หื้อเลี้ยงต่อไปเน่อ เฮาเลี้ยงบ่ไหวละ ร่างกายก็ทรุดโทรม เงินทองก็บ่มี ผู้หญิงตี้จะอยู่กับเฮาเนี่ย ร่างกายก็บ่ดีละ เป๋นไข้ได้เมื่อย เจ็บๆ ออดอิดออดออด แล้วก็ทรัพย์สินเงินทองเข้าของบ่มี ก็ไปเซาะหาตี้เปิ้งตี้อื่นเนี่ย มันบ่ฮักกั๋นแต๊ลูก ถ้าฮักกั๋นแต๊นะ อยู่กั๋นกุ้มเฒ่าเต้าต๋าย อันนี้ฮักกั๋นแต๊ นี่ฝากไว้ว่าชีวิตของคนเฮาเนี่ย ญาติโยม มันบ่ใจ้อยู่มีความสุขตลอดทั้งปี๋ทั้งเดือนทั้งวัน มันได้สุขพ่องตุ๊กข์พ่อง เป๋นของกู้กั๋นไป สุดท้ายก็ขอหื้อเฮาได้อดทน อดทนต่อทำก๋านทำงาน อดทนต่อความเจ็บไข้ได้ป่วย อดทนต่อความลำบาก อดทนต่อความเจ็บใจ๋ นี่ก็เป๋นสุดยอดละ เอาละ ฝากหลักธรรมตังหลายหื้อแก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย รายก๋านธรรมะประทีปส่องตางหมดเวลา เวลาหมดก็ขออำลาพาจาก จากศรัทธาญาติโยม รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร